వ్యాప్తిని ఎదుర్కోవడానికి మనం ఎదుర్కొంటున్న సవాళ్లకు తగిన వనరులు అవసరం. ఇది స్పందనలో కీలకమైన సమయంలో సుమారు 70 మిలియన్ల కొరతను మిగిల్చింది. కాబట్టి ఈరోజు నా సందేశం చాలా సరళమైనది. ప్రగతి సాధిస్తున్నప్పటికీ వ్యాప్తి వేగంగా పెరుగుతోంది మరియు విస్తృతంగా వ్యాపిస్తోంది. మన దగ్గర కావాల్సిన సాధనాలు ఉన్నాయి. ఏమి చేయాలో మనకు తెలుసు. ప్రశ్న ఏమిటంటే, మనకు ధైర్యం ఉందా మరియు మనం వనరులను సమీకరించగలమా? మరియు ఈ భారాన్ని DRC ఒక్కటే భరించేలా వదిలేయకూడదు. మా సహాయక చర్యల కోసం మేము 115 మిలియన్ల నిధుల కోసం విజ్ఞప్తి చేశాము. ఇది స్వచ్ఛంద సేవ కాదు. మనం ఈరోజు ఐక్యతతో వ్యవహరించకపోతే భవిష్యత్తులో మనం చాలా ఎక్కువ మూల్యం చెల్లించాల్సి ఉంటుంది.